真賢，大家好，這擺來讀經哦，咱來先來讀心經哦，哦來，咱獻好，準備好啊！發這波羅蜜多心經，觀自在菩薩行深發這波羅蜜多時，照見五蘊皆空，度一切苦厄。舍利子，色不異空，空不異色，色即是空，空即是色，受想行識亦復如是。舍利子，是諸法空相，不生不滅，不垢不淨，不增不減，是故空中無色，無受想行識，無眼耳鼻舌身意，無色聲香味觸法，無眼界，乃至無意識界，無無明，亦無無明盡，乃至無老死，亦無老死盡。無苦集滅道，無智亦無得，以無所得故，菩提薩埵，依發這波羅蜜多故，心無掛礙，無掛礙故，無有恐怖，遠離顛倒妄想，究竟涅槃，三世諸佛。依發這波羅蜜多故，得阿耨多羅三藐三菩提。故知發這波羅蜜多是大神咒，是大明咒，是無上咒，是無頂頂咒，能除一切苦，真實不虛。故說發這波羅蜜多咒。即說咒曰：揭諦揭諦，波羅揭諦，波羅僧揭諦，菩提薩婆訶。哦，真賢大家好吼！啊，這個念做揭諦揭諦，波羅揭諦，波羅僧揭諦，菩提薩婆訶。啊，是有一個叫做林光明的教授吼，攏咧研究彼個佛經的咒語的，伊念出來聲音吼，吼，啊這心經都有四五種的版本，啊，攏無仝款的字吼，所以話讀出來音無仝款。啊，也有讀做揭諦揭諦，波羅揭諦，波羅僧揭諦，菩提薩婆，彼無仝款的版本啊。哦，無仝時代人翻譯，哦，翻譯彼個佛經啊，出來寫出來字無仝款。哦，好，咱攏來看這本大本的哦，來看有孔子講的上這本啊，愛上讀經班哦。各位真賢，大家好。啊，這擺欲來讀《彌勒救苦真經》，佛說彌勒救苦經，彌勒下誓不悔輕，領寶坐鹿陵山地，蓮華印證可三乘，樂在中原三聖地，大淨四川風濤心，天井真修緣掛聖號，等待時節點神兵，雲雷震開無起土，天下神鬼不安寧，身在人天中華廟，九蓮聖教歸上乘，天法老廟水玉山，修緣顯化在古東，南北兩極連宗祠，渾圓古蹟在中央，老廟降下通天橋，無影山前對合同，嬰兒要送歸家去，持念當來彌勒經。用心持念佛來救，倒倒金蓮去超生，悉得西來白中子，香兒檢體化成金，每日至心常持念，三災八難不來侵，了想成佛勤禮拜，常持聰明智慧心，猶聽邪人胡說話，囉嗦意罵念無生，努力降下真天咒，用心持念有神通，滿天星斗落下世，五方列仙下天宮，各方聖王難對抗，報師靈童差不清，三官大帝慈悲助，請推三座救眾生，救苦天尊來救世，欽點文武佮地神，八大金剛來護法，四位菩薩救眾生。引領36萬眾，500靈官緊隨跟，輔助彌勒成大道，保佑香兒得安寧，北方真武為眾帥，青蓮方法顯神通，拆鐵造旗遮日月，頭頂神羅七寶星，威震北方為歲首，肅清諸惡掛甲兵，搭救冤人鄉兒女，火光落地化為塵，四海靈王來助道，國家雙魂去定空，十方天兵護佛教，保佑彌勒去成功，弘揚了道歸家去，轉導三陽彌勒尊，無妨鐵靈寄下生，修復南岩歸正宗，往來坐下真言樹，梵下當來大藏經。嬰兒插女常持念，邪神不敢來近身。持念一遍神通大，持念兩遍得超生，持念三遍神鬼怕，罔兩邪魔化為塵。修持劫掠順路徑，念起真言歸佛靈。南無天元亥寶阿彌陀佛，十抾手。好，各位真贤大家好，這擺欲來讀《孝經》，天地重孝，孝當先。一個孝字全家安，孝順人生孝順子，孝順子弟得明賢，孝是仁道第一步。孝子社世則為先，自古忠臣多孝子，君選賢臣舉孝廉，盡心竭力孝父母，孝道不獨講食穿，孝道貴在心中孝，孝親親戚莫諱言，少予人間不失孝。回心復孝天理還，事事不順真不孝。怎知孝能感動天？孝道貴順無他妙，孝順不分女強男，福樂皆由孝而得。天天上孝子明眼观，人人都可孝父母，孝敬父母如敬天。孝子口内有孝语，孝父面上带孝颜。公婆上边能尽孝，又落孝来又落贤，女得上明先学孝，三从四德孝在前，孝在乡党人钦敬，孝在家中大孝宽，孝子方人就劝孝，孝化风俗人品端，生前孝子声价贵，死后孝子万古传，处世唯有孝力大，孝能感动地合天，孝经孝文百孝劝，孝父孝母孝祖先，父母生子原为孝，能孝就是好儿男，为人能把父母孝，下辈孝子照样还。当上父母不知孝，不孝受强莫怨天。孝子面带太和尚，入孝出地自然安。亲在应孝不知孝，亲属知孝后悔难。孝在心，孝不在貌，孝贵实行不在言。孝子齐家全家乐，孝子治国万民安。五谷丰登皆因孝，一孝则是太平年。能孝不在贫和富，善体亲心是孝男。兄弟和睦即为孝，阴阳两字百孝全。孝从难处见真孝，孝容满面生清源。父母相传正义孝，孝事观看亲影单。赶紧孝来光阴快，亲犹五孝寿犹天。生前为孝，方为孝，死后尽孝多枉然。孝顺传家孝是宝，孝性温和孝味甘。香哥贵女上知孝，乌鸭反驳孝清颜。为人若是不知孝，不如禽兽实可怜。欲行万善孝为首，当知孝义是根源。念佛行善也是孝，孝中奋力超九天。大哉孝福，大哉孝，孝义无穷，孝无边。此篇句句不离孝，离孝人伦颠倒颠。念得十遍千个孝，念得百遍万孝全，千遍万遍常常念，消灾免难必孝天。好，各位真贤，大家好啊！欲食茶，家己食茶一下啊。啊，若会忝，咱家己歇一下。哦，感恩啊，弟弟。好，各位真贤，大家好。这马欲来读《道之宗旨》，敬天地，礼神明，爱国忠事，敦品崇礼，孝父母，重师尊，信朋友，和乡邻，解恶向善，感明五輪八德，遣發五教聖人之奧旨，恪遵四維功常之古禮，洗心滌慮，照過修真，恢復本性之自然，啟發良知良能之至善，去力立人，去達達人，滿世界為清平，化人心為良善，記世界為大同。好，這馬欲來讀禮運大同篇，大道之行也，天下為公，選賢與能，講信修睦，故人不獨親其親，不獨子其子，事腦有所長，作有所用，幼有所長，觀看孤獨廢疾者，皆有所養，男有分，女有歸。惡其棄於地也，不必藏於己；令惡其不出於心也，不必為己。是故無必而不興，盜竊亂積而不作，過過惡而不避，是謂大同。啊，現在太上清淨經啊，哦，好好，各位前賢大家好，哦，這馬欲來讀太上清淨經，老君曰：大道無形，成育天地；大道無情，運行日月；大道無名，養育萬物。吾不知其名，用名曰道。夫道者，有清有濁，有動有靜，天清地濁，天動地靜，男清女濁，男動女靜，根本流滅，而生萬物。清者濁之源，動者靜之基，人形相清淨，天地色界歸，夫人心好清，而心了之；人心好靜，而欲遣之。常能遣其欲，而心自靜；定其心，而心自清。自然六欲不生，三毒消滅。所以不能者，為心未平，欲未遣也。人遣之者，內觀其心，心無其心；外觀其行，行無其行；反觀其物，物無其物。三者既無，唯見於空，觀空亦空，空無所空，所空既無，無無亦無，無無既無。三緣相執，執無所執，欲豈能生？欲既不生。即是真正真常應物，真常得性，常應常淨，常清淨義，如此清淨，漸入真道，已入真道，名為得道。雖名得道，實無所得，為化眾生，名為得道。明悟之者，可傳聖道。老君曰：上師無情，下師好情，上德不德，下得一得，执著智者，不明道德，众生所以不得真道者，唯有妄心，智有妄心，即境其神，智境其神，执著万物，智著万物，即生贪求，智生贪求，即是烦恼，烦恼妄想，忧苦身心，便遭毒药，流浪生死，长沉苦海，永失真道，真常之道，悟者自得，得悟道者，常清净义。哦，真缘好啊！你食茶食茶啊！哦，感恩感恩啊！各位善贤，大家好！今仔欲来读《诸子治家格言》，黎明即起，扫扫庭除，照内外整洁，记分辨色，关锁门户，必亲自检点，一粥一饭，当思来处不厌，惯事惯理，行念物力为干，以义务而周游，无宁确入骨井。厨房必须俭约，宴客切勿流连，气躯质而洁，碗好胜金玉，饮食欲而精，园所如珍修，勿营发恶，勿谋良田，三姑六婆是金道之门，地理协调。非非谤之福，东坡勿用准米，切切切记严当，祖宗虽远，这事不可不行；子孙虽愚，经书不可不托。其心勿欺俭朴，教子要有义方，莫贪意外之财。莫饮过量之酒，以坚挑木叶，武将番禺，见穷苦亲人，私家文书，刻薄成家，礼无久晓，伦常乖顺，立见消亡，兄弟相得。自分讨论赶，常常忧内外，以发俗思言，兴富言，怀骨欲，彼是丈夫，重资财，薄父母，不成人子，嫁女得家婿，无所重聘，大色求淑女，无无家户廉。见富贵而生俭用者做高体，有贫穷而作骄害者坚莫信。持家盖成上，上则将凶；处世盖多言，言多必失。或是势力而能逼高官，无贪口福。而自杀生擒，乖僻自私，悔悟必多，悔悔自甘，大道难行。压力恶小，就必受其累；屈志努成，急则可上医。倾听法言，安知非人之亲属？当忍耐三思，真事上精，天知非我之不是，慈平心暗想，是非無念，受陰莫無，凡事當留餘地，得意不宜再往，人有喜慶，不可生妒嫉心；人有禍患，不可生喜恨心。善欲人見，不是真善；惡向人知，便是大惡。見色而起淫心，報在妻女，力願而用暗想，何言子孫？家門和順，雖養孫不嫁，亦有遺願。國破家亡，則囊託夫餘，自得自樂。讀書自在聖賢，為官心存君國，守分安寧，順時聽天。為人欲處，事好謹言，如彼羅斯，自主佇家則言中。各位前賢，大家好。吼，遮咧講的施主吼是清朝清朝時代的人啊，老人。啊，咱一般咧講的朱朱夫子是宋朝的理學家，朱熹、朱文公是吼南宋時代福建的人。吼哦，好好啊，咱欲食茶食茶吼，這擺啊這擺讀三字經吼較長啊，愛讀較久哦哈。哦，按呢忝就該歇一下啊。哦，各位前賢，大家好，這擺欲來學《三字經》。人之初，性本善，性相近，習相遠。古不教，性乃遷。教之道，貴以專。聖明表，德能土，做不阿，斷其土。道燕山，有義方，教五子，名曲陽，養不教，父之過；道不言，子之道。子不學，非所宜；幼不學，腦何為？玉不琢，不成器；人不學，不知義。為人子，當孝慈；人師友，習禮儀。楊九齡，能文學，孝於親，祖宗職，楊四歲，能讓梨，第一長，儀先知。守孝弟，處見聞，知母數，識母文，一二十，十二百，百二千，千二萬，三才者，天地人，三公者，日月星，三公者，君臣義，父子親，夫婦順，發春夏，發秋冬，處四時，分不窮，發南北，發西東，處四方，應河中，發水火，木金土，處五行，本何數，十干者，甲子季，十二支，子子亥，發風道，日所田，發赤道，當中權，赤道下，混亂極，五中華，在東北，發江河，佛懷濟，出世族，水之記，佛大華，上行行，出五岳，山之名，佛樹農，佛光相，出世民，國之良，佛仁義，禮智信，出五常，佛用問，地所生，有草木，出植物，遍水略，有長湖，有鳥獸，出動物，靈慧祖，和鳥宿，滅思寂，出六國，人所失，馬牛羊，皆遍死，出六曲，人所事，佛喜怒，佛哀哭，愛惡欲，七情區，清七紅，急迫迫，出五色，目所色，酸苦甘，急心寒，出五味，口所含，見見焦香，急成嗅，出五嗅，鼻所嗅，喉苦迫，目色金，思有毒，乃八音，佛平相，佛去日，出四生，離雕刻，得淨所，父二身，身二子，子二孫，子子孫，至現今，乃九族，人之倫，父子因，夫婦窮，兄則友，弟則兄，長有時，父有五平，君則敬，神則忠，出十二，人所同，當順事，勿違背，斬諸吹，大小公，智書瞞，五福將，禮樂射，玉書數，古六藝，金不屈，為師學，人共尊，知識字，講說文，有古文，大小緞，禮初計，不可亂，欲講學，屈機還，但樂說，靈智源，還奮亡，事講究，上奮果，明故篤，為學者，必有初，小學長，知世事，論語者，20篇，君弟子，必善言，明主者，七篇子，講道德，說仁義，作中庸，乃孔吸，永不偏，永不易，作大學，乃曾子，自修齊，至平治，處書俗，孝經通，儒略經，士可託，詩書易，禮春秋，和六經，東講求，有連山，有歸藏，有周易，三益祥，有典謀，有訓課，有世命，此之惡，五周公，作周禮，拄六官，尊治體，大小大，注禮記，出聖言，禮樂備，佛國風，佛雅上，何事師，東方英，史記亡，春秋作，五寶變，德善惡，三團者，有光榮，有祖師，有國良，頂記名，王托主，絕其要，智其事，五主者，有順陽，文中主，吉老宗，丁主峰，福主事，可世下，地中死，自虚龍，四方地，何三皇，地上世，董有無，何二地，相益順，清聖世，阿有武，相有通，周文武，清三王，阿團主，三天下，四百載，天下社，統發下，國和商，六百載，智周王，周武王，四都州，八百載，做長久，周德邦，王公隊，清清干哥，上游歲，四春秋，張建國，五百雄，七雄出，頂真氏，四堅平，關二世，楚漢卿，高祖興，漢業建，字孝平，王莽篡，公武興，魏東漢，四百年，張伊賢，魏叔吳，秦漢鼎，何三國，協兩晉，宋哲記，楊廷成，魏南朝，左金陵，莫元貴，溫東西，傅文洲，李高捷，戴志隋，一土武，不在團，一通俗，唐高祖，起義師。土雖亂，統國師，20團，300載，楊滅智，國乃解，大梁東晉，急漢州，清五代，該有由，嚴尚興，壽州縣，18團，南北郡。姚以金，該清帝，元滅金，絕宋世，以都廣，超前代，有10年，國作會，太祖興，國大明，何洪武，左金陵，大成祖，千燕京，16世。至忠贞，宽严寺，寇如林，李创出，神奇佛，清世祖，丁丁明，郑世峰，戚大定，尤康阳，立天家，民安府，李泽宽，何涵干，变乱起。死樱花，鸟肚皮，道通东江河，宣统玉，环球地，满清灭，革明兴，会帝制，立宪法，建民國，古金史，全在主，在治亂，治興衰。自隨環，福有處，書記一，漢書二，趙漢三，國之事，兼正經，堪風鑑，讀書者，可實錄，通古今，若親睦，跳而上，心而為，調於書。釋義師，釋長年，史學學，古聖賢，上勤學，趙中令，福羅倫，比記事學聽勤，彼無變，舍得解，比無師聽智勉，曉賢良，水刺骨，比不教，自勤苦。如朗盈，如應說，假隨貧，學不絕，如負身，如掛角，心隨羅，猶可作，所腦轉27，四法分，託書集，比記腦，猶火池，念小生，於祖師。欲鳥號82，對大庭，開道士，比記成，長清院，念小生，以立志，行八歲，能應事，比七歲，能負旗，比應悟，人清奇，念遊學，東校寺。化文機，能辯琴，寫道運，能應吟，比女子，請聰敏，念男子，當自景，當流岸，當七歲，比神童，作正如，比雖幼，新醫師，念遊學，免二智。有為者亦若是，見修業，假思神，故不學，甲非人，含土師，當良密，人不學，不如物，有二學，壯二行，雙智君，哈德民，楊明生，顯父廟。公以前，如意號，人為主，金滿盈，五教主，為一經，勤有功，義無益，大自在，以免力，好，三字經將，好，各位真言大家好啊！今仔日咱足誠心、足誠意啊來讀經吼啊，吼，咱毋捌讀誠久啊吼啊，有一點點仔功德吼啊，咱欲來功德回向啊，功德回向咱的七世父母吼，咱的祖先啊，功德欲回向咱的七世師長，咱的老師長輩吼啊，有一點仔功德，啊，欲回向咱的冤親債主吼啊。閣有一點仔功德來回向咱家己本人啊，逐家攏身體健康吼，平安吼，啊，攏會當來讀經吼啊，有病苦會減輕啊，心情平靜吼，心情平靜，無煩無惱，按呢上蓋好吼，啊有讀經功德回向哦，眾大德，按呢逐家攏歡喜，按呢上蓋好，感恩哦。好，咱若欲歇睏歇一下哈，喙焦食茶咧。啊，若欲學千字文，會當閣講啊，千字文較長吼。好，感恩慈悲，謝謝。